హలో ఎవ్రీవన్. ఇప్పుడు మా పాప చూడండి, నేను ఫ్రిడ్జ్ ఓపెన్ చేయగానే ఇంత ఎగ్జైట్మెంట్తో వచ్చి అన్నీ ఎలా సర్దుతుందో చూడండి. చాలా ఎగ్జైటింగ్గా ఫీల్ అవుతుంది ఫ్రిడ్జ్ డోర్ ఓపెన్ చేయగానే. చూడండి, అన్నీ సర్దడం అంటే తనకి చాలా ఇష్టం. అందుకే మేము సరిగా ఫ్రిడ్జ్లో పెట్టడమే మానేసాము. ఇక చూడండి, ఆ కవర్ ఎలా పడేసిందో. ఫ్రిడ్జ్ ఎక్కుతుంది, నిల్చుంటుంది. తనశ్రీ, ఏం చేస్తున్నావు?